不可陆续比陈文昌画书文昌宝序感应篇集解感应篇说定感应篇广书感应篇图说感应篇阅著玉海为狂集卷一法界录总劝共二则一法一戒盖闻夜海茫茫难断无色欲尘环扰扰亦犯没有邪淫跋山盖世之英雄作此亡身丧国袖口锦心之才是英姿败节堕名今其同为咸鱼共折况乃萧峰日赤古道龙王青黄小子不单红本之场会夜文人亦笑青山之诗青号白居易琵琶行诗中有座中泣下谁最多江州司马青山诗表示白居易对琵琶女的同情后借指对青楼女子的爱慕言至欲而欲念月姿听借吟而吟积备忘欲交资于道左目著千帆红丽色于归莲常回百折总是心未行意十倍情牵蚕茸俗欲偶然簪草簪花随作西施之响漏池村环涉过带香带涉顿望东赋之行星号东赋即东施效颦中的东施繁指丑女岂知天地难容神人震怒或毁他节行而妻女惆怅或污笔生淫而子孙受报绝嗣。